ఈరోజు మనం పొడి దగ్గును చిటికెలో మాయం చేసే హోమ్ రెమెడీస్ గురించి తెలుసుకుందాం. పొడి దగ్గు అనేది పెద్ద సమస్య కాకపోయినా చాలా ఇబ్బంది పెడుతుంది. గొంతు, ఛాతీలో నొప్పి, ఛాతీలో పట్టేయడం వంటి లక్షణాల వల్ల అసౌకర్యంగా ఉంటుంది. అలాగే చాలా సాధారణంగా వచ్చే సమస్య కూడా. ఇది పెద్ద అనారోగ్య సమస్య కాకపోయినా నిర్లక్ష్యం చేయకూడదు. వెంటనే సరైన రెమెడీస్ ఫాలో అవ్వాలి. చాలా సందర్భాల్లో పొడి దగ్గు ఎలర్జీ, వైరల్ ఇన్ఫెక్షన్కి సంకేతంగా చెప్పవచ్చు. అలాగే పొడి దగ్గును తట్టుకోవడం కూడా చాలా కష్టం. ఎందుకంటే నొప్పి, అసౌకర్యంగా ఉంటుంది. ఎక్కువగా దగ్గడం వల్ల గొంతులో ఏదో అడ్డుపడిన ఫీలింగ్ కలుగుతుంటుంది. ఇటువంటి సమస్యతో మీరు కూడా ఇబ్బంది పడుతున్నట్టయితే ఈ సింపుల్ రెమెడీని ఫాలో అవ్వండి. వేసవిలో పొడి దగ్గుకు కారణాలు. డ్రై కఫ్కు వివిధ రకాల కారణాలున్నాయి. గొంతు బ్లాక్ అయినప్పుడు డ్రై కఫ్ ఇబ్బంది పెడుతుంది. ఇతర కారణాల వల్ల అయితే వైరల్ ఫ్లూ, స్మోకింగ్ మరియు ఆస్మా, ట్యూబెర్కులోసిస్ లక్షణాలు ఉన్నప్పుడు కూడా డ్రై కఫ్ వస్తుంటుంది. దీనికి వెంటనే చికిత్స తీసుకోవడం చాలా మంచిది. లేదంటే మరో సీరియస్ కండిషన్ లంగ్ క్యాన్సర్కు దారితీస్తుంది. డ్రై కఫ్ వైరల్ ఇన్ఫెక్షన్ వల్ల లేదా ఫ్లూ వల్ల వస్తే మాత్రం యాంటీబ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉండే హోమ్ రెమెడీస్ని ఫాలో అవ్వడం వల్ల పొడి దగ్గును చాలా తేలికగా తగ్గించుకోవచ్చు. అటువంటి సింపుల్ అండ్ సూపర్ హోమ్ రెమెడీ ఏ విధంగా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. 5 ఎండు ఖర్జూరాలు, 1/2 లీటర్ పాలు తీసుకోవాలి. తరువాత పాలను వేడి చేయాలి. ఖర్జూరాలను ఓపెన్ చేసి సీడ్స్ తొలగించి మరిగే పాలలో వేయాలి. పాలతో పాటు ఖర్జూరం కూడా అరగంట పాటు మీడియం ఫ్లేమ్లో ఉడికించాలి. ఇలా కాచిన 1 కప్పు పాలను రోజుకు 3 సార్లు డ్రై కఫ్ తగ్గే వరకు తీసుకుంటే మంచి ఫలితం ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.